వంశీ గారు నన్ను ఎంతగా ప్రేమిస్తున్నారో నాకీ రోజు అర్థమైంది. కృష్ణవేణి విడాకుల పేపర్స్ మీద సంతకం పెట్టి పంపించింది. కృష్ణవేణి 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 నువ్వు ఈ విడాకుల మీద సంతకం పెట్టావు కృష్ణవేణి. ఈ సంతకం నీదేనా? మాట్లాడు కృష్ణవేణి. కమాన్ టెల్ మీ, ఈ సంతకం నీదేనా? వంశీ గారు అది ఐ డోంట్ వాంట్ ఎనీ ఎక్స్ప్లెనేషన్. సంతకం పెట్టావా లేదా? సంతకం పెట్టాను. ఆ సంతకం నాదే వంశీ గారు. కృష్ణవేణి, ఒక్క సంతకంతో మన ప్రేమను చంపేశావు. ఎవరి ప్రేమ వంశీ గారు? నాకు గతం గుర్తుకొచ్చింది కృష్ణవేణి. నీ గొప్పతనం, నీ విలువ, నీ వ్యక్తిత్వం అన్నీ తెలిసాయి కృష్ణవేణి. నీ ముందు నిలబడి క్షమించమని అడిగే అర్హత కూడా నాకు లేదు. అందుకే నీతో ఫోన్లో మాట్లాడలేకపోయాను. నీకోసం అందమైన మన గతాన్ని అద్భుతంగా మలచి ఉత్తరం రాసి నీ ఆఫీస్లో నీ టేబుల్ మీద పెట్టాను కృష్ణవేణి.
కానీ నువ్వు రాలేదు. మీరు నాకు ఉత్తరం రాసారా? మీరు పార్క్ లో వెయిట్ చేసింది నా కోసమా? ఇట్స్ ఎనఫ్. ఎనఫ్. సరే, నాకంటే గతం గుర్తులేదు. నిన్ను, నీ ప్రేమను, నీ గొప్పతనాన్ని తెలుసుకోలేకపోయాను. అందుకే స్నిగ్ధతో పెళ్లికి రెడీ అయ్యాను. నాకు రీజన్ ఉంది, కానీ నువ్వెందుకు విడాకుల మీద సంతకం పెట్టావు? చెప్పు కృష్ణవేణి. నాకు రీజన్ కావాలి. చెప్పు కృష్ణవేణి. చెప్పు కృష్ణవేణి. చెప్పు కృష్ణవేణి. చెప్పు కృష్ణవేణి. చెప్పు కృష్ణవేణి, ఈ విడాకుల మీద ఎందుకు సంతకాలు పెట్టావు? చెప్పు. ఇప్పుడే స్నిగ్ధతో మాట్లాడి నిశ్చితార్థం క్యాన్సిల్ చేస్తాను. తన్ని కన్విన్స్ చేస్తాను. నన్ను మర్చిపోమని చెప్తాను. సరేనా? అమ్మతో మాట్లాడి నా భార్య దేవతని చెప్తాను. రా కృష్ణవేణి, రా రా. మీకు గతం గుర్తుకు రాకపోతే బయటికి గెంటేశారు. గుర్తుకొస్తే ప్రేమిస్తున్నాను అంటారు. అంత మీ ఇష్టమేనా? మాకు మనసుండదా? ఆ మనసుకి బాధ ఉండదా? మీ జమీందారులకు మనుషులంటే చులకనా? వాళ్ళ ప్రేమంటే లెక్కే లేదు. డబ్బు విసిరేస్తే ప్రేమని కొనుక్కుందామని అహంకారం. మీలాంటి వాళ్ళు ఎప్పటికీ ప్రేమించలేరు. ఇంకొకరి దగ్గర నుంచి ప్రేమని పొందలేరు వంశీ గారు. భార్య ఉండగానే రెండు పెళ్లి చేసుకోవడం మీకు ప్యాషన్. పెళ్లి పట్ల కమిట్మెంట్, ప్రేమ మీద గౌరవం లేని మనుషులు మీరు. భార్య మనసుని అర్థం చేసుకోలేని మొండి మనుషులు మీరు. మీకు భార్యని ప్రేమించడం తెలియదు, ఏడిపించడం తప్ప. భార్యని గౌరవించడం తెలియదు, అవమానించడం తప్ప. కృష్ణవేణి, అంత మాటనకు. అంత ఘోరమైన నింతలు వేయకు. గతం తెలియక నిన్ను బయటికి గెంటేశానే తప్ప భార్యను గౌరవించడం తెలియక కాదు. ఈరోజు తెలిసింది కాబట్టే కదా నీ కాళ్ళ మీద పడి క్షమించమని అడగడానికి వచ్చాను. వద్దు, ఇంకా మాటలు అనవసరం. మీకు ఎక్కడ సుఖం దొరుకుతుందో, ఎక్కడ సంతోషం దొరుకుతుందో అక్కడికి వెళ్ళండి. వెళ్ళండి వంశీ గారు,
వెళ్ళండి వంశీ గారు, వెళ్ళండి వంశీ గారు, వెళ్ళండి వంశీ గారు, వెళ్ళండి వంశీ గారు, వెళ్ళండి. దేవుడు మనిద్దరికి ముడిపెట్టలేదు, మీకు స్నిగ్ధకు ముడిపెట్టాడు వంశీ గారు. మిమ్మల్ని నా నుంచి దూరం చేయడానికే అవివేకంగా మాట్లాడాను. మీరు నా నుంచి దూరం అవుతారని అలా మాట్లాడాను. నన్ను క్షమించండి వంశీ గారు, నన్ను క్షమించండి. మీ జీవితంలో నేను కేవలం ఆయాని మాత్రమే వంశీ గారు, ఆయాని మాత్రమే. ఈ జన్మకి నాకి వరం చాలు. మీ మనసు నొప్పించినందుకు నన్ను క్షమించండి వంశీ గారు. సంతకం పెట్టావా లేదా? సంతకం పెట్టాను. నేనొక ప్రేమ పిపాసిని. భార్యని గౌరవించడం తెలీదు, అవమానించడం తప్ప. నా దాహం తీరనిది, నీ హృదయం కదలనిది. నేనొక ప్రేమ పిపాసిని, నీ ఒక ఆశ్రమవాసివి. నా దాహం తీరనిది, నీ హృదయం
పిపాసిని తలుపు మూసిన తలవాకిటనే పగలు రేయి నిలుచున్నా పిలిచి పిలిచి గదులే రాక అలసి తిరిగి వెళుతున్నా తలుపు మూసిన తలవాకిటనే పగలు రేయి నిలుచున్నా పిలిచి పిలిచి బదులే రాక అలసి తిరిగి వెళుతున్నా నా దాహం తీరనిది నీ హృదయం కదలనిది నేనొక ప్రేమ పిపాసిని కృష్ణవేణి, నేను మళ్ళీ పిచ్చోళ్ళలాగా అయిపోతే బాగుండనిపిస్తోంది. అప్పుడు నువ్వు నా దగ్గరకు వస్తావు కదా కృష్ణవేణి. నేను నిన్ను ప్రేమిస్తున్నానని చెప్పినా నువ్వు నన్ను వదులుకున్నావు, శాశ్వతంగా వదులుకున్నావు. మన ప్రేమానుబంధాన్ని ఒక్క సంతకంతో చంపేస్తావా కృష్ణవేణి? నువ్వు నన్ను ఎంతగానో ప్రేమించావు, నేను నిన్ను ప్రేమిస్తున్నాను. మన ప్రేమంతా నాటకమా, అసలు ప్రేమ బూటకమా కృష్ణవేణి? నన్ను ఎందుకిలా ఏడిపిస్తున్నావు కృష్ణవేణి? నువ్వు విడాకుల మీద సంతకం పెట్టినప్పుడే మన ప్రేమ చచ్చిపోయింది కృష్ణవేణి, చచ్చిపోయింది, చచ్చిపోయింది. నువ్వు నన్ను దూరం చేసావంటే ఈ రోజుతో ఆ ప్రేమ అబద్ధం. అసలు ఈ ప్రపంచంలో ప్రేమే లేదు. ఇదంతా ఒక ట్రాష్. అసలు ఈ ప్రపంచంలో ప్రేమ అనేదే లేదు, ఒక్క తల్లి ప్రేమ తప్ప.
గారు వంశీ గారు ఏమైంది వంశీ గారు? ఏమైంది? ఎందుకు ఇక్కడ ఉన్నారు? వంశీ గారు ఏమైంది? వంశీ గారు మీకేం అవ్వలేదు కదా? అయ్యో ఓకే. నువ్వు నన్ను ప్రేమిస్తున్నావా? అఫ్ కోర్స్, మీరంటే నాకు ప్రాణం వంశీ గారు. నో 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 ప్లీజ్, దయచేసి నన్ను ఎవరు ప్రేమించకండి. నాకు ప్రేమ మీద నమ్మకం పోయింది. ప్రేమ మోసం అంతాగా. దయచేసి ప్రేమిస్తున్నానని చెప్పకు స్నిగ్ధ, ప్లీజ్. వంశీ గారు మీరెప్పుడు ఎంత టెన్షన్ గా లేరు. ఏమైంది? డిస్టర్బ్ అయ్యాను. నా ప్రేమ దక్కలేదు. నా ప్రేమ నా నుంచి దూరంగా వెళ్ళిపోయింది స్నిగ్ధ, దూరంగా వెళ్ళిపోయింది.